หลวงพ่อเจ้าคุณนี่ ปุ้ย นี่ก็มื้อวานนี่วันพระนี่ หลวงพ่อเจ้าคุณ เป็นเทิงอาจารย์อาตมา เป็นเทิงอุปัชฌาย์อาตมาล่ะ เจ้าคุณเจ้าคณะจังหวัดพระราชวีรพรน่ะ สอนบาลีให้อาตมาพร้อม สมัยเรียนประโยค 5 นำเพิ่น แล้วก็เทิงเป็นอุปัชฌายะบวชอาตมาพร้อม ก็เป็นเทิงหลวงพ่อพร้อม บ่กล้าเอิ้นแต่หลวงพี่นี่ล่ะ มันสิแต้มแก่บ่ได้ บ่ได้ เอาบ่ได้ แต่โยมพ่วงข้างกัน เพิ่นเคยบวชนำกันพร้อมกัน เพิ่นไปสึกเป็นจารย์ มายามใด หลวงพี่เสาอยู่บ่ โอ้ย คือกล้าเอิ้นหลวงพ่อจังซี่วะ บ่ได้แต่เพิ่นคุ้นกันมาแต่เป็นพระนำกัน พระเอ้อนะ เลยกล้าเอิ้นหลวงพี่เสา ผู้อื่นสิไปเอิ้นนำบ่ได้เด้บัดน่ะ หลวงพ่อเจ้าคุณศรีหนาถภิกขุคือกันล่ะ ไปเทศน์หม่องใดเพิ่นสิขอเลย โยมเคี้ยวหมากขอได้ไหม ขอได้ไหม สูบบุหรี่เป็นผีกินคน ทำให้ยากจน เป็นคนฉิบหาย ทรัพย์สินเงินทอง ทรัพย์สินไป เพิ่นว่าไปได้เด้ หลวงพ่อสมเด็จพุทธจารย์โตคือกันในเทศน์น่ะ เทศน์บ่ดนเด้ อะไรอะไรญาติโยมก็รู้หมดแล้ว เอวังก็มีด้วยประการฉะนี้ เจ้าฟ้ามหากษัตริย์ตบมือ อื้อหือ เป็นพระธรรมเทศนาที่เพราะมากๆ เพราะหม่องใดเอา บ่ได้ว่าหยังซ้ำ เพราะมากๆ เลย สุดยอด พระนั่งอยู่ข้างหลัง ซ้ำนี่กูก็เฮ็ดได้ ไปวัดซั่นแล้ว ขึ้นฟังธรรมะ นะโมจบแล้ว อะไรอะไรญาติโยมก็รู้หมดแล้ว เอวังก็มีด้วยประการฉะนี้ ข้าวต้มจักข้าวสาร ตุบตับ หลบบ่ทัน คุ้มตาแหล่แล้วพระ คันบ่ฮู้จะมานั่งฟังเฮ็ดหยัง ก็ย้อนบ่ฮู้แล้วว่าไป เห็นบ่ บารมีมันไม่เหมือนกัน มื้อวานอาตมาก็บ่เทศน์ อยู่บ้านอาตมาก็ได้ อยากคุยกันหลาย อาตมาก็เซาเลย กำลังอธิบาย วันนี้เป็นวันจตุรงคสันนิบาต จริงๆ แล้วโยมอาตมาทั้งหมดนั่นแหละ 70 เปอร์เซ็นต์ อีก 30 เนี่ยคือพวกไม่เคยมารู้จักกิจกรรมเขา จะคุยอะไร อาตมาเซาเลย โยมปฏิบัติธรรมเฉยเตย รู้จักสันดานอาตมาเนาะ คันคุยสิบ่เว้า คันเว้าสิบ่คุย ยามนอนสิบ่เว้า เว้ากับผีบ้าแล้วนั่น ละเมอแล้วนั่น เนี่ย ฉะนั้นสุดท้าย อกฉ่ำ คำตีนยืน ถ้าตีนเรายืน เราเหมือนเราจะทำงาน ไม่ใช่ ตอนเรายืนได้นั่นแหละคือเราได้พักผ่อน เราเป็นตัวของตัวเองได้ นั่นแหละคือเราสมบูรณ์เกิดมาเป็นคน ตีนยืนเวลาเรานอนคือเราได้พักผ่อน แต่เมื่อมันนอน เราจะไม่ได้พักผ่อน ตีนต้องขยับไปหางาน ขยับไปหาที่ที่เราต้องการจะไป งานยังไม่ลุล่วง ภารกิจยังไม่เสร็จสิ้น ตอนมันนอนเราได้ทำงาน แต่ตอนมันยืนเราได้พักผ่อน คนก็เหมือนกัน จุดยืนของเราคืออะไร ส้นตีน ถูกต้อง จุดยืนของเราคือส้นตีน แต่ว่าส้นตีนของแต่ละคนน่ะ ยืนได้นานแค่ไหน อาจารย์สมบัติก็นั่งบ่ค่อยได้นานปานใด ช่วงนี้ยืนย่าง จ่มแต่ปวดแอว ปานใดก็ย่างบ่เซา ไปถืกยาจั่งใด เมื่อคืนก็จักมันตีนไผ จักมันศอกไผ นำออกข้างหลังนี่ก็เลย เห็นบ่ได้ก็เอิ้นเป็นหมอเอ็นเบิด แล้วบ่ย้านคลำเจ้าของ คนมันปวดขึ้นมาเนี่ยบ่ย้านตายเนาะ ก็คือบ่คลำ เกิดมันถืกเส้นพลิกว่าเนาะ ศอกเหน็กแน่ จักมันตีนผู้ใด เอิ้นเบิดแม่น โยมก็เอิ้นเนาะ ลูกศิษย์บ่ได้ว่างให้บีบเอ็นให้ เกิดมันถืกเอ็น ออกตอก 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 ออกตอกไปสิ อาจารย์สมบัติเสียเส้นแล้ว ถือว่าบ่ น้ำลายเหย น้ำลายหยดก็ไปแล้วมัน อันนี้ความทุกข์นะ เพิ่นก็สิทุกข์เพิ่นล่ะ ไม่ไหวเลย ผมบ่ไหวแล้ว โอ้ย เจ็บแฮงแล้ว บ่ไหวแล้ว ไม่ไหวจริงเลยอะ มันปิ๊บปิ๊บปิ๊บ มันเข้าเทื่อละสี่เทื่อละห้า จักหมอเอ็นแท้ หมอเอ็นปลอม จักมันถืกเอ็นได้นะ บีบกันตะพื้ตะพื้บัดน่ะ จักมันตีนเหน็ก จักมันมือผู้ใดเนาะ ก็สิทุกข์ของเพิ่นนั่นล่ะ เอาละ ฉะนั้น ฝากไว้ให้เด้อ ของคุณล้ำ ผู้ใดทำเป็นประโยชน์ เฒ่าแก่เด็กหนุ่มน้อย ทำได้สิรุ่งเรือง ให้รุ่งเรืองเหลืองเหลื่อม ในจิตในกาย ให้รุ่งเรืองเหลืองเหลื่อมในการในงาน และสำคัญ รักษาใจอันน้อยๆ น้อยๆ นี่ไว้ ไม้ขีดน้อยๆ คันบ่เอามาขีดข้างๆ บ่จกใส่ตีสวง มันก็บ่ไหม้เด้ คือหยิบไม้ขีดมาตีข้างๆ ไฟจวด เอิ้นจกใส่ตีสวง ใจเฮาคือกันบัดนี้ คันมันคิดได้แล้ว คิดแต่สิ่งดี มันสิขยายกว้างแต่สิ่งดี คันคิดบ่ดีขึ้นมาจุดน้อยๆ เท่านั้นล่ะ มันก็เป็นการพาดพิงหาผู้อื่น ทุกข์ทั้งกาย ทุกข์ทั้งวาจา ทุกข์ทั้งใจได้ สะสมบุญเป็นบารมี ไต่สู่ความสำเร็จของเฮา สิได้ครบสมบูรณ์บริบูรณ์แบบทั้งหมดทั้งมวล ขออนุโมทนา อนุโมทนาในภาคเช้าสู่ผู้สู่คน สำหรับผู้บำเพ็ญเพียรเด้อ ด้วยเดชบุญคุณงามความดี จงดลบันดาลให้พี่น้องเราท่านทั้งหลาย ประสบสุขในที่ทุกสถานในการทุกเมื่อ ทุกท่านทุกคนเทอญ สาธุ โยมพร้อมกันกราบพระอาจารย์กัน พร้อมกันกราบ พุทโธ เม นาโถ พระพุทธเจ้าเป็นที่พึ่งของเรา กราบ ธัมโม เม นาโถ พระธรรมเป็นที่พึ่งของเรา กราบ สังโฆ เม นาโถ พระสงฆ์เป็นที่พึ่งของเรา สาธุ อาจารย์ให้